สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงพญาจาบ้านเจ้าเมืองเจียงใหม่ ได้ลงไปตั้งเมืองตี้หนองล่อง ฮ้องว่าเวียงหนองล่อง ส่วนเจ้ากาวิละเจ้าเมืองละกอน หลังจากหมู่ม่านปิ๊กไปแล้ว ก็ย้อนจากเมืองสวรรคโลกปิ๊กเข้าครองเมืองละกอนอย่างเก่า สะสมก๋ำลังอยู่ตี้หั้น ตี้เมืองละปูน หมู่พญาไจเจียงแสนมาหลอนตี๋เมืองละปูน ละปูนแตกพ่ายไป หมู่ละปูนบางพ่องก็โดนยับไปเป๋นทาส หมู่ตี้เหลือก็หนีไปหาพญาจาบ้านตี้เวียงหนองล่อง คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงสองวีรชนคนเมืองของเฮา คือพญาจาบ้านกับเจ้ากาวิละ หื้อท่านฟังต่อไป ทีนี้จะกล่าวเถิงเหตุก๋ารณ์บ้านเมืองของเฮาในสมัยนั้น หลังจากพระเจ้าตากสินจาวใต้ได้ตี๋หมู่ม่านหนีไปจากเมืองเจียงใหม่แล้วนั้น พระเจ้าตากสินก็แต่งตั้งพญาจาบ้านเป๋นเจ้าเมืองเจียงใหม่ นายก้อนแก้วหลานพญาจาบ้านเป๋นอุปราชเมืองเจียงใหม่ แล้วแต่งตั้งเจ้ากาวิละเป๋นพญาเมืองละกอน แต่พญาจาบ้านเจ้าเมืองเจียงใหม่บ่สามารถเข้าอยู่เมืองเจียงใหม่ได้ เข้าไปอยู่ยามใดหมู่ม่านก็มาล้อมตี๋ทุกครั้งไป จึงได้หนีไปรวบรวมก๋ำลังอยู่ยังตี้เวียงหนองล่อง เพื่อสะสมก๋ำลังอยู่ตี้หั้น หลังจากป่อยหื้อเจียงใหม่เป๋นเมืองร้าง หมู่ม่านก็เข้ายึดเมืองเจียงแสน เจียงฮาย พะเยา เมืองฝาง เมืองป๊าวไว้ โดยวางก๋ำลังไว้แต่ละเมือง 1001 โป ไอ้กำว่าโปเป๋นภาษาม่านหมายเถิงแม่ทัพ คนเมืองเฮาเลยฮ้องติดปากว่ามันเป๋นหัวโป สำหรับคนตี้เป๋นผู้นำมาจ๋นเถิงปัจจุบัน หมู่โปตี้คุมแต่ละเมืองบ่กึ๊ดก๋านหยัง วันๆ นำก๋ำลังไปก้าขุดสมบัติยังเจดีย์วัดวาต่างๆ ของเมืองเหล่านั้นอยู่ตลอดเวลา คนเมืองเลยฮ้องหมู่โปหมู่นั้นว่า โปผีวิน ปอเถิงเมื่อคืน หมู่เขาก็จะปลอมตั๋วเป๋นโจ๋ร เข้าปล้นเมือง ลู่เอางัวควาย หมูเห็ดเป็ดไก่ ทรัพย์สินเงินคำ บ้านบ่เป๋นบ้าน เมืองบ่เป๋นเมือง ในเมืองแต่ละเมืองนั้นเดือดฮ้อนกั๋นยิ่งนัก คนตี้อยู่ในเมืองของแต่ละเมืองเหล่านั้นจึงอยู่กั๋นบ่ได้ พ่องก็หนีไปเปิ้งเจ้ากาวิละตี้เมืองละกอน บางพ่องก็หนีไปเปิ้งพญาจาบ้านตี้เวียงหนองล่อง พ่องก็หนีออกจากเมืองไปอยู่ยังป่ายังเขา ส่วนหมู่บ้านตังนอกตี้อยู่นอกเมือง เขาก็เตรียมพร้อม ปกเข้าของเงินคำ ถ้าฮู้ข่าวว่ามีโจ๋รมาปล้น หมู่บ้านนั้นก็จะปากั๋นละบ้านหนีไปซ่อนอยู่ในป่า ถ้าหมู่โจ๋รไปแล้ว เขาก็ปิ๊กมาอยู่ยังบ้านเหมือนเดิม เป๋นตี้ลำบากยิ่งนัก เมืองเหล่านั้น อันได้แก่เมืองเจียงแสน เจียงฮาย พะเยา เมืองป๊าว เมืองฝาง เลยก๋ายเป๋นเมืองร้าง บ่มีผู้คนอาศัยอยู่ มีก้าหมู่ม่านกับสมุนอยู่เฝ้าอยู่ตี้หั้น อันนี้ก็เป๋นเหตุผลนึ่งตี้ว่า ตังเจียงฮาย เมืองพะเยา ยังบ่มีเจ้าเมืองหรือบ่ได้เป๋นประเทศราช เนื่องจากบ่ได้ฮับก๋านแต่งตั้งจากกษัตริย์จาวใต้ เหมือนห้าเมือง ค คือเจียงใหม่ ละปูน ละกอน แป้ น่าน ซึ่งกษัตริย์พระเจ้าตากสินเป๋นผู้ตั้งเจ้าเมืองหื้อเป๋นประเทศราชของจาวใต้ของสยามนั่นเอง เมื่อคนหลั่งไหลไปอยู่กับพญาจาบ้านตี้เวียงหนองล่อง ก็เป๋นอันว่าเมืองเวียงหนองล่องคับแคบ บ่ปอเป๋นเวียง พญาจาบ้านจึงย้ายเวียงไปอยู่ตี้วังสะแกง ซึ่งเป๋นแยกน้ำลี้กับน้ำปิงมาปะกั๋น วังสะแกงเลยเป๋นบ้านเป๋นเมือง โดยมีพญาจาบ้านเจ้าเมืองเจียงใหม่ ดูแลเป๋นเมืองใหญ่อยู่ตี้หั้น เมื่อปี๋ พ.ศ. 2321 พระเจ้าตากสิน เกณฑ์หื้อเจ้าพญาจักรีกับพญาสุรสีห์เป๋นแม่ทัพ ยกขึ้นไปตี๋ลมภูหนองบัว หรือหนองบัวลำภูในปัจจุบัน หลังจากยึดเมืองลมภูหนองบัวได้แล้ว หมู่จาวใต้ก็ยกทัพขึ้นไปตี๋เมืองปันป๊าวเวียงจั๋นทน์ได้แหม หลังจากนั้นสองแม่ทัพก็แต่งตั้งเกณฑ์ก๋องทัพมา 300 คน เป๋นข้าหลวงลุกจากเวียงจั๋นทน์ มาผ่อกอยหัวเมืองตังเหนือตึงมวล คือเมืองแป้ เมืองน่าน เมืองละกอน ในปี๋นั้น หมู่ข้าหลวงจาวใต้ 300 คนหมู่นี้ หยาบช้ายิ่งนัก มาข่มเหงคะเนงร้าย ลู่เอาสิ่งของเงินคำ ผ้าผ่อนของคนเมืองของเฮา ยังลากเอาลูกเด็กลูกอ่อนลูกล้างหลานสาวจาวบ้านจาวเมืองไปกระทำต๋ามน้ำใจ๋ เดือดฮ้อนกั๋นยิ่งนัก เจ้ากาวิละ เจ้าเมืองละกอน ต๋นเป๋นปี้อ้ายเก๊า ขัดใจ๋ยิ่งนัก เลยจักดาบฟัน บ่กองอ้ายเก๊าฟัน น้องตึงหกก็ปากั๋นเอาดาบมาฟัน หมู่ละกอนก็ไล่ฆ่าไล่ฟันข้าหลวงจาวใต้ตึง 300 คนหมู่นั้น หมู่ตี้ต๋ายก็นัก รอดก็หลาย ปากั๋นหอบไส้หอบปุ๋ม หนีไปยังเมืองใต้ ไปฟ้องกษัตริย์พระเจ้าตากสินยังกรุงธนบุรีตี้หั้น ท่านผู้ฟังตี้เคารพครับ บรรพบุรุษคนเมืองของเฮา อยู่กั๋นอย่างลำบากยากเข็ญยิ่งนักในสมัยนั้น หมู่ม่านก็กวนคี หวังเปิ้งหมู่ใต้ก็มาย่ำยีข่มเหง ไปตางใดก็ไปบ่ได้ เหตุก๋ารณ์จะเป๋นอย่างใดต่อไป ผมคงจะได้เล่าต่อในคราวหน้า วันนี้เวลาหมดแหมแล้วครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากค่าวก้อมหื้อฟัง จิกดอยสูงล้ำยังอยู่ใต้ตี๋น ของคนเตียวดินปีนขึ้นก็ได้ มีดน้อยนึ่งเถื่อน เฆี่ยนต้นต๋าลใหญ่ ก้อยเฆี่ยนก้อยไปก็ล้ม คนมีความเปียรเหมือนก๋านอดส้มแล้วกิ๋นหวานปายลูน เยียะไปกำน้อยก้อยไปอย่าหุน ความเปียรจะพูนผลสำเร็จได้ ผลสำเร็จได้ วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ